James chapter 3. Μὴ παλοὶ διδάσκαλοι γίνεσθε, ἀδελφοί μου, εἰδάτες ἅ τε μεῖζαν κρίμα λέμψαμεθα. Παλὰ γὰρ πταῖα μὲν ἅπαντες, ἐί τις ἦν λάγου οὐπταῖ, οὕτας τέλειος ἀνὴρ, δυνατὰς καλλιναγωγῆσαι καὶ ἅλαν τὰ σῶμα. Ἐί δὲ τῶν ὑπὸν τοὺς καλλινοὺς εἰς τὰ στάμματα βάλλομεν, ἐς τὰ πέθησαι αὐτοὺς ἡμῖν, καὶ ἅλαν τὰ σῶμα αὐτῶν μετάγομεν. Ἰδοὺ καὶ τὰ πλοῖα τηλικαῦτα ἄντα, καὶ ὑπὰ ἀνέμων σκληρῶν ἐλανάμενα, μετάγεται ὑπὰ ἑλακίστου πεδαλίου, ὅπου ἡ ὁρμὴ τοῦ ὑθούναντος βούλεται. Οὕτως καὶ ἡ γλῶσσα μικρὸν μέλος ἐστὶν καὶ μεγάλῳ ἀκῆ. Ἰδοὺ ἡ λύκαν ποῦρ ἡ λύκην ὕλην ἀνάπτει, καὶ ἡ γλῶσσα ποῦρ, ὁ χάσμας τῆς ἀδικίας ἡ γλῶσσα, καθίσταται ἐν τοῖς μέλησιν ἡμῶν, ἡ σπιλοῦσα ἅλαν τὰ σῶμα, καὶ φλαγίζουσα τὸν τράχον τῆς γενέσεως, καὶ φλαγιζομένη ὑπὸ τῆς γηήνης. Πᾶσα γὰρ φύσις θηρίων τε καὶ πετεινῶν, ἑρπετῶν τε καὶ ἣναλίων δαμάζεται καὶ δεδάμασται τῇ φύσει τῇ ἀνθρωπίνῃ. Τὴν δὲ γλῶσσαν οὐδὲς δαμάσαι δύναται ἀνθρώπων, ἀκατάσταταν κακάν, μιστὴ ἴου θανατηφόρου. Ἐν αὐτῇ ὑλαγούμεν τὸν Κύριον καὶ Πατέρα, καὶ ἐν αὐτῇ κατηρώμεθα τοὺς ἀνθρώπους, τοὺς καθ᾽ ὁμοίωσιν Θεοῦ γεγονάτας. Ἐκ τοῦ αὐτοῦ στόματος ἐξέρχεται ὑλαγία καὶ κατάρα. Οὐ κρῖ, ἀδελφοί μου, ταῦτα οὕτως γίνεσθαι. Μήτι ἡ πηγὴ ἐκ τῆς αὐτῆς ἁπῆς βρύει τὰ γλυκὺ καὶ τὰ πικρόν; Μὴ δύνηται, ἀδελφοί μου, σουκὶ ἐλαίας ποιῆσαι, ἢ ἄμπελας σουκά, οὔτε ἁλυκὸν γλυκοῦ ποιῆσαι ὕδωρ; Τίς σοφὸς καὶ ἐπιστήμων ἐν ὑμῖν; Δείξατο ἐκ τῆς καλῆς ἀναστραφεῖς τὰ ἔργα αὐτοῦ ἐν πραοῦτι τῇ σοφίας. Ἐί δὲ ζῆλον πικρὸν ἔχετε καὶ ἐριθείαν ἐν τῇ καρδίᾳ ὑμῶν, μὴ κατακαυχάσθη καὶ ψευδήσθη κατὰ τῆς ἀληθείας. Οὐκ ἔστιν αὕτη ἡ σοφία ἄνωθεν κατηρχομένη, ἀλλὰ ἐπίγειος, ψυχικὴ, δαιμονιώδης. Ὅπου γὰρ ζῆλος καὶ ἐριθεία, ἐκεῖ ἀκαταστασία καὶ πᾶν φαῦλον πρᾶγμα. Ἡ δὲ ἄνωθεν σοφία πρῶτον μὲν ἁγνή ἐστιν, ἔπειτα εἰρηνική, ἐπιεικής, εὐπαθής, μιστὴ ἐλέους καὶ καρπὸν ἀγαθῶν, ἀδιάκριτας, ἀνυπάκριτας. Καρπὸς δὲ δικαιοσύνης ἐν εἰρήνῃ σπείρεται τοῖς ποιοῦσιν εἰρήνην.